హాయ్ ఎవ్రీవన్, వెల్కమ్ టు అవర్ ఛానల్. ఇట్స్ యువర్ ప్రవళిక. ఇవాళ ఇంకో ప్రోడక్ట్ రివ్యూతో మీ ముందుకు వచ్చాను. ఇవాళ మనం ఫ్లిప్కార్ట్లో ఆర్డర్ చేసిన ప్రోడక్ట్ రివ్యూ చూద్దాం. ఈ హెయిర్ డ్రయర్ నేను ఫ్లిప్కార్ట్లో ఆర్డర్ చేశాను. ఇది కంపెనీ వచ్చేసి నోవా హెయిర్ డ్రయర్. ఇట్ వాస్ ఫోల్డబుల్. ఈ హెయిర్ డ్రైయర్కి అయితే చాలా లాంగ్ వైర్ వచ్చింది. హ్యాండిల్ చేయడం కూడా చాలా ఈజీ. ఇట్ ఈస్ యూజ్ఫుల్ ఫర్ డైలీ యూస్. ఇట్ ఆల్సో హ్యావ్ ఓవర్ హీట్ ప్రొటెక్షన్. It also have 2 heat settings with foldable handle, portable design. ఈ ప్రోడక్ట్ కాస్ట్ వచ్చేసి ఓన్లీ $499 పడుతుంది మనకి ఆన్లైన్లో ఫ్లిప్కార్ట్లో. దీని డిస్క్రిప్షన్ నేను లింక్ ఇస్తాను, చూడండి. నచ్చితే మీరు కూడా బై చేయండి. చాలా యూస్ఫుల్ ఇది. నేను వచ్చేసి ఇది బ్లాక్ కలర్ తీసుకున్నాను. ఇంకా 2 కలర్స్ అవైలబుల్గా ఉన్నాయి. మీకు నచ్చిన కలర్ మీరు తీసుకోవచ్చు. వీటికి సంబంధించిన ఫొటోస్ కొన్ని పెడతాను, చూడండి. నేనైతే ఈ ప్రోడక్ట్కి 4 స్టార్ రేటింగ్ ఇస్తున్నాను. ఎందుకంటే ఈ ప్రోడక్ట్ చాలా యూస్ఫుల్గా ఉంది అండ్ సో గుడ్. నేనైతే ఈ ప్రోడక్ట్కి 4 స్టార్ రేటింగ్ ఇచ్చాను. ఎందుకంటే ఈ ప్రోడక్ట్ నాకు చాలా నచ్చింది. ఇట్ ఈస్ సో యూస్ఫుల్. మీ ఆప్షన్ ఏంటో కామెంట్ చేయండి. ఈ వీడియో మీకు నచ్చినట్టయితే లైక్ చేయండి అండ్ మీ రిలేటివ్స్తో షేర్ చేయండి. మీరు ఈ ఛానల్ని ఫస్ట్ టైం చూస్తున్నట్టయితే సబ్స్క్రైబ్ చేసుకోండి. థ్యాంక్ యూ. మళ్ళీ కలుద్దాం ఇంకో వీడియోతో. మీ ప్రవళిక.